공장에 가서 모두 재료 가져가고 방금 한 밥. 잘 됐네요, 밥이. 꼬들꼬들. 이제 밥을 투하할 겁니다. 일단 한번 보여드리고, 이런 식으로 돼 있어요. 자, 완성. 맛있겠죠? 길이 이래요. 너무 안 좋습니다. 고생하다가 잠깐 켰는데 누가 지나가면서 길을 만들어준 것 같긴 한데 완전 풀이고 길도 날망이고 이 길로 다시 오고 싶지 않네요. 가시도 많고 땀이 막 떨어져. 여긴 또 왜 이래? 여기 올라가야 돼. 왜 여기 이렇게 날망이야? 올라가 보겠습니다. 길을 안 만들었어 여기 사람이. 그러면은 못 올라가게 하지. 다행히 옆에 길이 있네요. 다행입니다. 저로 올라가는 줄 알았네. 아까 2.5km니까 한참 가야 할 건데, 봉우리까지. 여기가 정상인 것 같은데, 아무것도 없어. 뭐야. 좀 더 가보겠습니다. 여기가 제일 높은 것 같은데? 뭐 돌탑이라 쌓아놔야 하는 거 아니야? 내가 쌓아놔야 하나? 이거 정상 아닌가? 앞에 또 봉우리가 보이는 것 같기도 하고. 풀들이 너무 많아 여기. 팔 다 베네. 아씨 깜짝이야, 돌멩이잖아. 아무래도 저 앞이 정상인 것 같습니다.
더 가보겠습니다. 자, 조심. 네, 여기 봐. 날망. 뭐 별로 감흥이 없다. 그냥 무서워. 여기 떨어지면 죽겠다. 아까 그쪽으로 내려갔더니 이렇게 편백숲이 우거진 숲이 나왔어요. 시원하다. 와, 정자도 있어. 잘 내려온 것 같은데요? 내려가는 길이 없을까 했는데 있을 것 같아. 뭐지? 저 아래 뭐도 만들어 놨는데? 계단도 있고? 뭐지? 너부 17편백 은행길 한우봉. 한우봉 좀만 올라가면 한우봉이라는데. 한우봉 갑시다. 자, 일로 올라가면 한우봉이랍니다. 또 풀 많겠다. 이거 마지막 관문인가? 올라갑시다. 벌레도 많고. 그래도 줄을 설치해놔서 다행이다. 쌩하다. 여기가 정상인 것 같습니다. 한참 올라왔네. 힘들어라. 한번 올라가 보겠습니다. 끝인가? 여기도 산악회에서 올려나? 안 올 것 같은데. 정상 한우봉 570m. 뭐 뷰가 없어. 일로도 내려가네. 내려가면 뭐 있나? 무슨 산? 경각산? 내려가는 길은 어디지? 옥녀봉. 어떻게 내려가? 자, 아무튼 한우봉 정상 왔습니다. 한우봉 어디 갔냐? 한우봉 570m. 힘들다. 여기는 다시는 오고 싶지 않아. 벌레도 많고 나뭇잎도 사람이 안 지나다녀서 너무 많고.